วัสดีจ้าพี่น้อง ช่องราตรีกินแซ่บจ้า มื้อนี้ข้อยมีปีกไก่ทอด แล้วก็ผัดวุ้นเส้นเนาะจ้ะเนาะ ตำแครอทจ้า รสเด็ดเผ็ดจัดจ้านแซ่บนัวคือเก่า เป็นตาแซ่บบ่จ้า มา มาจ้า ไปกินข้าวซุมกันจ้า สวัสดีจ้าพี่น้อง สู่ผู้สู่คน สำบายดีกันบ่จ้า มา มาจ้า มากินไอ้นี่ล่ะ ตำแครอท หิวนำเขาเจ้าซุมื้อ ซุมื้อพี่น้อง เข้าไปเบิ่งอันเฟซบุ๊กหั้นแหม เข้าไปเฟซบุ๊กน่ะ ไปเห็นอิหยังก็อยาก ไปเห็นอิหยังก็อยาก มีทอดปีกไก่ ข้าวเหนียวกะติ๊บใหญ่คือเก่าแหละจ้า อันข้อยบ่สำบายเด้จ้า ข้อยบ่สำบาย แต่ว่าความหิวน่ะบ่ได้ลดลงเด้ บ่สำบายปานใดก็หิวคือเก่า มาจ้ะมา หิว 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 อย่าเว้าดูละติ เฮ็ดกินแซ่บให้เขาเจ้าเบิ่ง หิวปานใดก็ยัง บ่แม่น ไข้ปานใดก็ยังกินแซ่บอยู่พี่น้อง งึดเจ้าของ บ่แม่นว่าสิจ่อยลงเด้ ยามไข้ก็ได้ ยามไข้ก็หิวคือเก่า กินแซ่บคือเก่า มาเด้อจ้าเด้อ พุ้นน่ะ น้ำลายไหล พุ้นน่ะ หอมน้ำปู ข้อยทอดไก่ เป็นครั้งแรกที่ข้อยทอดแบบน้ำมันหลายๆ แม่จ้ะ แซ่บแฮง น้ำตำบักหุ่ง ไข้อยู่ 3 มื้อ 4 มื้อแล้วจ้ะ ถ้าว่ากินโชว์ก็ต้องไปแต่งหน้าแต่งผมอะเนาะ ย้านหมู่เจ้ากลืนข้าวบ่ลง กินแล้วแล้วก็สิไปอาบน้ำนอน กินยานอน คิดฮอดพี่น้องสู่ผู้สู่คนนะจ้า เสาร์อาทิตย์ก็บ่ถ่ายให้เบิ่งดอก เพราะว่า คือเว้าล่ะ ยังบ่ทันมีคนตามหลายเทื่อ พอดี ก็ไข้พอดี มาเด้อจ้ะเด้อ แซ่บ แซ่บ ลิ้นน่ะยังแซ่บคือเก่าอยู่ เห็นหยังก็หิว เห็นหยังก็หิวพี่น้องเอ้ย แซ่บ แซ่บจ้ะ ข้อยติดไข้มาจากแฟนข้อยละ แฟนข้อยไข้ก่อน ข้อยก็ติดมาจากเพิ่น เป็นอยู่ 3 มื้อ 4 มื้อนอนแองแลงแองแลง แต่ว่ายามหิวแหม โอ้ย หิว คือว่าความหิวนี่มันเฮ็ดให้คนไข้ปานใดก็ลุกขึ้นมาเฮ็ดกินเด้จ้ะ มันหิวเนาะ ไข้ปานใดก็ยังหิวอยู่ กินแซ่บอีกต่างหาก มื้อวานข้อยก็ซัดตำบักแตง บ่ได้ถ่ายให้เบิ่ง หิวคักหลาย เห็นเขาเจ้ากิน งามๆ ทอดน้ำมันหลายๆ ปีกไก่มันบ่ค่อยแพงดอกจ้ะ แพ็คหนึ่งประมาณ 2 ปอนด์กว่าน้อยๆ ได้บักหลายหนึ่ง ข้อยทอดเบิดแพ็คเลย เอาไว้ให้ผัวกินนำ ไว้แฟนข้อยกินนำ ข้อยผัดวุ้นเส้นกับทอดปีกไก่ให้ลูกกับผัวกิน ขนาดบ่สำบายเด้เนี่ย ข้อยยังเฮ็ด คันบ่เฮ็ดก็บ่มีแนวกินเนาะ ต้องเฮ็ดเนาะจ้ะเนาะ ลางเทื่อก็ไปซื้อแนวสำเร็จ อันที่ว่าเขาเฮ็ดแล้ว แล้วมาอุ่นแหม ของฝรั่งแหมจ้ะ แต่ว่ามื้อนี้ไหนๆ ก็สิเฮ็ดกินเจ้าของแล้วก็เลยเฮ็ดเลย แล้วกินยานอน กินเผ็ดๆ สิได้ส่วง สบายดีกันบ่จ้า พี่น้องสุผู้สุคน ทั่วโลกทั่วปัตตภีเนาะจ้ะเนาะ มาเด้อจ้ะเด้อ มากินข้าวกันละติ มานั่งกินแซ่บนำกัน ในเฟซบุ๊กเขาเจ้าเอาหยังลงข้อยก็อยากนำ โอ้ย มีแต่แนวเป็นตาแซ่บ น้ำปู หอมหอม แซ่บแซ่บจ้ะ ข้อยปวดกระบาลข้อย ข้อยคิดว่าข้อยเป็นไซนัสแหม ข้อยปวดโบกตาข้อย ปวดเหนือคิ้วจั่งซี้แหมจ้า คิดว่าเป็นไซนัสล่ะ ปวดกินยาก็บ่เซาเด้ เป็นมา แต่ว่าบ่มี อันโตบ่ฮ้อนเด้จ้ะ ไอนิดหน่อย ไซนัส เหนือคิ้วอักเสบบ่ คิดในใจ ข้อยยังคืออยากกินแจ่วบองอำลำอำลำอยู่ สิได้เฮ็ดแจ่วบองเร็วๆ นี่ล่ะ ในหัวยังมีแต่แนวกินอยู่ ขนาดบ่สำบาย ไปคุ้ยแจ่วบองกับส้มผักส้มๆ คือสิจวดจ้าด แซ่บๆ จ้ะ ข้อยเฮ็ดน้ำยากะทิตีนไก่ไว้เรียบร้อยแล้วเด้อ ทิ้งช่วงนิดหน่อย เดี๋ยวจัดอีก เพราะว่าที่ผ่านมาสองมื้อสามมื้อที่แล้วนี่ ตีนไก่ติดกัน ได้กินหยังก็กินติดกันเนี่ย ติดใจ แบบว่าข้อยเฮ็ดแล้ว ก็ตักใส่อันกล่องแช่แข็งไว้เด้อจ้า ยามนั้นก็งัดมากินทีละกล่องทีละกล่อง มันต้องเฮ็ดแบบนี้เด้อจ้า อยู่นี่ มันจั่งทุ่นเวลาเฮา มันป่วยเล่นหรือป่วยอีหลีเนาะ มันก็กินข้าวแซ่บแท้เนาะ ป่วยอีหลีอยู่ แต่ว่าหั้นกินข้าวแซ่บ จักสิเฮ็ดจั่งใดเนาะพี่น้อง แซ่บ แซ่บจ้ะ ก็สิอิ่มแล้วล่ะ ข้อยก้มบ่ได้เด้อ ข้อยก้มแล้วก็ปวดหัวแฮงๆ แบบ อันสุดท้ายเนาะจ้ะเนาะ อิ่มแล้ว คนป่วย กินบ่ได้หลาย อยากซดน้ำแข็งใสเด้ ก็สิมีแฮงท้องวาบๆ เนาะ โอ้ย หาแต่เรื่องกินเนาะล่ะติเอ้ย เจ้าสิว่ากุ้มนำเขาเป็นบ่ คิดแต่เรื่องกินเด้ กุ้มเป็นอยู่เด้จ้ะ เนาะ เราไปอาบน้ำนอน เอาแต่เนาะ พุ่นน่ะ ตัดผมบ่ได้ ขอบคุณหลายๆ เด้อจ้ะเด้อ สู่ผู้สู่คนพี่น้องที่ติดตามช่องราตรีกินแซ่บ นบ่ว่าหมู่เจ้าสิมาจากเฟซบุ๊ก มาจากทางใดก็ซ่าง ดีใจเด้อจ้า ดีใจ ดีใจ คันแม่นกดไลค์กดติดตามบ่ได้ ลางเทื่อแบบเฮาถ้าเบิ่งจากเฟซบุ๊กสิกดคอมเมนต์บ่ได้ หรือว่ากดไลค์กดอิหยังบ่ได้ก็บ่เป็นหยังจ้ะ เบิ่งให้ก็ดีใจแล้ว เฮ็ดส่ำเฮ็ดได้เด้อจ้ะเด้อ เฮ็ดส่ำเฮ็ดได้ ดีใจเบิดจ้ะ ให้อยู่ดีมีแฮงสู่คู่สู่คนจ้า ความเจ็บอย่าได้ ความไข้อย่ามี ข้อยก็บอกแต่หมู่เจ้า ข้อยน่ะไข้อยู่ตอนนี้นะ มันหนีบ่พ้นเนาะจ้ะเนาะ มันจะต้องมีมื้อเจ็บมื้อป่วยล่ะ แต่ว่าบ่เป็นหยัง เฮาก็สู้ต่อไปจ้ะ นั่นล่ะจ้ะ เดี๋ยวไปอาบน้ำนอน พ้อกันมื้ออื่นเด้อจ้ะเด้อ ขอบคุณหลายๆ จ้า หวัดดีจ้า